মানুষ দেখছি, বুড়া কালো কিলা ঘুড়া দৌড়াইন না, অখানও দেখছি। কিন্তু তুমার লাখান, তুমার বয়সো, এই বয়সো বুড়া মানুষ অত খারাপ অয়, ইখান আমার জীবনে দেখছি না। অউ থইলাম বাইন্দা, দেখি কিগিয়ে ছুটায় নে তুমারে। এই, লইমু ধার, মারমু গার। আমি অইলাম গিয়া ব্রিটিশ আমলি গুন্ডা গুলাপ খাঁ। উবা তুমার আইমু, বইয়া পড়িয়া কান্দিবার সুযোগ পাইতে নায়। আখতা ঠাস করি পড়িয়া মরি যিবে। হুনো চুরর মাত, এমন বাড়িয়ানি বাড়িয়াইমু নানি, আটুর গিলা উলা একবারে বাইয়া মাটি মুখা পড়বো। খালি ছইয়া দেখোস না কেনে, দেখবে নে। ও মিয়া, বড় বড় মাত না মাতিয়া নানি, চুপচাপ অনো নিরাই বই থাকো। আইজ তো থইছি বাইন্দা, দেখি তুমার কুন বাপে গিয়া তুমারে ছুটাইয়া নে, আমি দেখতাম। ফদে ফাদে উঙ্গায় লাড়ু, কল্লা ফালাইয়া অইতো না এক সালম, আর হে আমারে আটকাইয়া রাখছে। এই রেট ইসলাম, বাল্লায় বাল্লায় কইরাম, আমারে ছাড়িয়া দিলা, বুঝছস নি? নাইলে অনো নানি গুলাপ মিয়া তোর উঠানো লাশ অইয়া পড়িয়া রইবা, আর তোরে বাঁশ দিয়া যাইবা। এরে, মশা মারিয়া বাঘরে ডর দেখাইও না। মনো করছো নি, জেড ইসলামরে হুমকি দামকি দিয়া ছুটিয়া আইবাগি? না, ইতা অইতো না। ওবা চাচা, আমার একটা কথা কও চাই, তুমার যে বয়স আর আমরার সম্পর্ক তো তুমার ভাই বাটল কিচ্ছু নায়, তে ইবায় উকি ঝুঁকি মারো কিতার লাগি? উকি ঝুঁকি কেনে মারইন ভাবি, তুমি বুঝো না নি, হে? বুড়া মানুষ, বেটার তো আসলে হায়া শরম কুন্তা নাই। অখন বান্দিয়া তো অইছে, অখন হায়া অইবো নে। এই, তুমরা মাতিও না, তুমরা মুখ বন্ধ করিয়া অনো নিরাই বইয়া খেলা দেখো। আইজ তো থইছি বাইন্দিয়া, বুড়া বয়সো আমি বেটার ছুটি আমি ছুটাইমু। যুদি বড়ুয়া বাঁশর সিংলা লইয়া কয়েকটা বাড়ি দিতাম, তে ছুটি আমি ছাড়িলাম। বুড়া দেখিয়া কুন্তা কইরাম। এ, মাতিলি রে, মাতিলা। অখন গুলাপ খাঁর ওজন বুঝছস না, এর লাগি মাতরে। বান্দা কেনে বা তুমি? ও বা ভাই, বাজান বান্দা কেনে? তুমার বাজানরে কিতার লাগি বাইনছি? তাইন কত বড় নেক কাম করছইন আমার বাড়িত আইয়া, তুমি তুমার বাপরে জিকা করো। আমি যে তান উপরে আত তুলছি না, অখানর লাগি শুকরিয়া আদায় করো। ছি, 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 ছি। আইজ যুদি গুলজার ভাই, তুমি আমি আমরা অউ ধরনর কাম করতাম, তাইলে মাইনষে কইলো না, না, ঠিক আছে, বয়সর জোরে অথবা করিলিছে। কিন্তু তুমার বাপে ই ধরনর কাম আমার বাড়িত আইয়া করবা, আমি জীবনেও কল্পনা করছি না। কিতা করছইন তে আমার বাপে, অখান তো কও, না কইলে বুঝতাম কিলা? তুমার বাপে আমরার বাড়িত আইয়া উকি ঝুঁকি মাররা, ই বয়সো যুদি তানর ই স্বভাব, তে তানরে বিয়া এখান করাও না কেনে? ছুটাফা, বিয়া এখান নায়, বেটারে কও বিয়া দুখান করাইতা। ছি, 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 ছি। যার হাতে অয় না, তার হাতাইশে অইতো না। গুলজার ভাই, তুমি তুমার বাপরে জিকা করো চাই। অউ যে অউ বয়সো তাইন মাইনষর বাইরে ঘরে গিয়া বুলকা-বুলকি করইন। মাইনষর বাড়িত তো বইন ভাগনি আছে, নয়া বউ-বিনি আছে। ইতা তো আসলে সুন্দর জিনিস নায়। আইজ তো আমি গতিকে তাইনর উপরে আত তুলছি না। আর কেউ অইলে অতবালা তান আরগুর বাইঙ্গিয়া একবারে চুল-উল কামাইয়া দিলাইলো নে। অখন ই বিয়াক্কল বেটারে আমি ছুটাইতাম কিলা? এ, পাইছি একটা বুদ্ধি। ও জেড ইসলাম ভাই, হ্যাঁ, আসলে বিষয়টা অইছে গিয়া তুমি বুঝছো না। বাজানরে যে কারণে বান্ধিছো, ইটা আসলে কুন্তা নায়। তাইন মূলত আমারে বিয়া করাইতা করি বাড়ি বাড়ি গিয়া কইন্যা তুকাইরা। এর লাগি নানি বাজান? ওই, ওই, ওই দেখো, দেখছো নি? আমারে কইবারও দিতে না রে বাবা, আমি কওয়ার লাগিন বউত চেষ্টা করছি, না, কইতা পারতা নায়। তার হারা মুখিখান সারি ইচ্ছে ফাটা বাসন লাখান বেজান বাজার, বেজান বাজার। আমারে মাতবারও দিল না। দেখো চাই, আচ্ছা, গুলজার ভাই, তাইন ই উদ্দেশ্যে আইছইন আমার বাড়িত, তো তাইন আগে আমারে কইতা নানি। ওই। তাইন ডাকিয়া ঘরো হামাইতা, তাইন আইয়া যে বাটে বুলকা-বুলকি করছইন। আমি আরো না জানি কততা মনে করছি। খুলিয়া দাও। আচ্ছা, আচ্ছা। না, তুই ছুটানি লাগতো না। ও, তুমি ছুটাও। ও, চাচাজি, আমরা ভুল বুঝিয়া বলতা কই দিছি আপনারে। ভুল বুঝতায় কিতা? যা তা কইলা, নানান মাত মাতলায়। ইতা মনো থাকবো। এই, আমি যাইরাম গিয়া। আর না, ও চাচা, মনো কুন্তা নিও না। বুঝছো, চাচারে একটু বুঝাই। আচ্ছা, আচ্ছা ভাই, আচ্ছা, আচ্ছা, তে যাও, যাও। দেখো চাইন বা, বেটা যেবলা ই উদ্দেশ্যে আমার বাড়িত আইছইন। তে তো তাইন আমারে কইতা, আইয়া ডাকিয়া বাড়িত হামাইলে কিতা অয়? আইয়া ইনো বুলকা-বুলকি করার তো কুনু দরকার না। যেমন ইখান তালুকদার বাড়ি অথবা চৌধুরী বাড়ি, আমি অনুমতি লইতাম অইবো গেইটো, এর বাদে গিয়া হামাইতাম অইবো। অতা একটা কথা অইতো পারে নি। আসলে অউ যে বয়স অইলে মানুষর দিশা হালি যায়, অউ যে ফল পাকলে মিঠা আর মানুষ পাকলে তিতা, বেটার অলা দারা দিশা হালি গেছে। ভাইসাব, তাইন তো ভালা একটা উদ্দেশ্য আইছলা। তুমি তানরে মানে অউ যে বান্ধিয়া থইয়া যে একটা বেইজ্জতি করলায়, ভালা করি বুঝিয়া অইনা, তার বাদে তো বান্ধিয়া আছলায়। ভালা উদ্দেশ্য আইছইন, ভালা কথা। তাইন যুদি বাড়িয়ে ঘরর ভিতরে আইতা, আইয়া যুদি মাততা, তাইলে আমরা বুঝলাম অনে। ইলা বুলকা-বুলকি করা তো আমরা সন্দেহ করছি। না, না, অখন তো আমি না বুঝিয়া একটা ঘটনা ঘটে, তো নিজেও শরমো পড়ি গেলাম। আচ্ছা, যাই হোক, আমরা তো আর গাঁও দেশ থইয়া উড়াল দিয়া আইরাম কিনা, পাইলে গিয়া তানরে খুশি করবো নে, আও করে দিয়া। তুমি বাজার বায় নানি চাচারে পাইলে এক কাপ চা খাওয়াইলিও, আর কইলিও চাচারে। না, না, আমি অখন ঘরেদি যাইতাম না। গুলজারে যে শরম পাইছি, আমি গিয়া একটু গুলজারর লগে মাতি আই। আমার ভাইয়ে যে কাণ্ড ঘটাইছে। মান, সম্মান, ইজ্জত, হকলতা মাটি। বুড়া কালো তান রইছে আমারে নষ্ট করার বাকি। জনে কয়, এরে, ও ভাই, কলো চাপতি। হ্যাঁ। চাপতি দি আমারে এক বাড়ি মারি মারিলাও। আর মারিয়া না, কালকে পত্রিকায় হেডলাইন অই যাও। হেডলাইন থাকবো কিতা জানো নি? হ্যাঁ। বাবরতে বুয়া খুন। এই, দেখছাইন এবলা মাত হুন। আমি তোরে এখানে বাড়ি মারি মারতাম, কোথায়? তুই কুনু দুষ করছস নি? দুষ করলাম না কিলা? তুমার ঘরো জন্ম নেওয়াটা অইলো গি আমার বড় দোষ। আল্লায় কিতা দুনিয়াত আর কুনু বাপ পাইছলা না নি? তুমার মতো ই বেসুরতর ঘরো কেনে আমার জন্ম দিলা তাইন? এই গুলজার, তুই কিন্তু আমারে ছুট করিয়া মাতিরে, বুঝছস নি? আমি যদি না অইতাম তে তুমি দুনিয়াত আইলায় অনে কিলান? আর দুনিয়াত আইয়াও যে তুমারে খাওয়াইয়া ফিন্দাইয়া জুড়ালি বানাইরাম, অখন বড় বড় মাত মাতিয়া আবার কইরে আমি বেসুরত। এরে, খুটা দিও না, ইলা সকল বাপেও খাওয়াইয়া ফিন্দাইয়া বড় করইন। অখন তুমি আমারে কও, জেড ইসলামর বাড়িত কেনে গেছলায়? ইস রে পুত, ই কথাখান আর মনো করাইস না, বুঝছস নি? ধরিয়া অনে নি ধরতাম পারছি না। কিতা ধরাত আছলায়? কারে ধরাত গেছলায়? আরে হায়, ফারো। ফারো খুব সুন্দর, যে সুন্দর উড়াল দেয়। দেখিয়া আমার বড় ভালা লাগছে। মনো করছিলাম অগুতা ধরিয়া যদি লইয়া আইতাম পারতাম, শখ, শখ রে, শখর জাগাত রইলো। বাহ, কি সুন্দর বয়ান দিয়া যায় রে, হুনো। তুমারে তারা কিতা কইয়া বান্ধিছিল জানো নি? তুমার চরিত্র খারাপ, তুমি বদমাশ, অখান কইয়া তারা বান্ধিছিল। ধুর, এ বুঝছে না। এর লাগিন আমি কইতাম না, আমি তোর বাড়িত চুরিত আইছি। ইখান কইলে তো দুই চাইরটা মারিও দিতো পারে। ও ভাই, হুনো, ও বাবা, মারার বাকি রাখলো কিয়ানো? জুতা দি মারমু আর মারি দিছে, দুইটা তো এক কথাউ। এই, লইমু দা আর মারমু ঘা। আমি ব্রিটিশ আমলি গুন্ডা গুলাপ খাঁ, হে ইখান জানে না। তার বাপে জানতো, এর লাগি ডরাইছে, বুঝছস নি? হারা জীবন ডরাইয়া খালি ভাইসাব, ভাইসাব, ভাইসাব কইয়া ডাকতো। আর হে উঙ্গা গুলামে বুঝছে না, এর লাগি নিলান করিলিছে। অখন তুই যদি যাস বেটা বিচার দাঙ্গানিত, তে তো অইবো কিতা? তোর বাপরে চুরিত ধইরা পিটিছইন, ইখান মানুষে হুনিলিবো, এর লাগি কাম নাই, ই মাতখান আর মাতিস না। কেউ হুনলে আরো সমস্যা। আর জেড ইসলামরে কইস বুলে, ইতা মাতিস না আর কুনুদিন। আমার বাপ গেছলা আরক কামে, অনো তুই কইলে তে। অখান কওয়ায় তো বাঁচিছো। যদি আমি উঠিয়া কইতাম না আমার বিয়ার লাগি কইন্যা তুকানিত বারইছো, তে তো বানার হকটা বলন পড়লো অনে। জ্ঞানীর ঘরর জ্ঞানী, দেখছত নি? বাপরে, কত সুন্দর বিপদ থাকি উদ্ধার করিয়া আইলে। ও পুত, তুমার গেছে বাজান ঋণী রই গেলাম। জি না, আমি আপনার গেছে ঋণী। হ্যাঁ? আপনার ঘরো যে আমি জন্মগ্রহণ করিয়াছি, বুঝছইন নি কিতা কইছি? সোনা আব্বা, দয়া করিয়া রে বাবা, ইতা বদ খাসলতে কাম কাজ ছাড়ি দেও, নমাজ রোজা করো, বুঝছো নি কিতা কইছি? তুমার এক পা তো গেছে গি গাতো, অখন কিলা আর ইতা করতায়? ও বেটা, আচ্ছা, ইতা ছাড়ি দিমু নে, ফারোটা আনিয়া দেওয়া যাইবো নি? আর ফারো ফারো করিও না, আটো, বাড়িত আটো। তা মালিক কইলাম বেটা, শখ বে। ও শখ। দেখো চাইন হালত, মাতাল এক বিয়াক্কলর লগে প্রেম করিয়া বড় এক বিপদো পড়ছি। অত সময় ধরি অনো উবাই রইছি, এখনো বেচারার খবরও নাই। তুমি কুন বেলা আইছো? আবার দেরি অই গেছে, নায় নি? বাজানোর লাগি। আসলে আমার এখান কথার উত্তর দেও চাইন। তুমার বাপ ইনো তো বিয়াক্কল কিতার লাগি, হে? তাইন যখন আমরার বিয়ার মাত লইয়া আমরার বাড়িত গেছইন, তে তো আমরার ঘরো হামাইতা। ই বাড়ির সামনে গিয়া উকি ঝুঁকি মারইন। উকি ঝুঁকি বালা মারছইন। এর লাগি কিতা অখান উচিত অইলো নি তুমরা মুরব্বি বেটারে বান্ধিয়া থইয়া গাঁওর মানষর গেছে বেইজ্জতি করতায়? ইখান অবশ্য ঠিক, কিন্তু আমরা তো বুঝছি না। আর তাইন যদি মানে ই বিয়াক্কলামি না করতা, তে তো আর ইলা অইলো না নে। এরে, তুমি যেখান বুঝছো, জাতর কাম। তাই বেটার গেছইন আরেক কামে, জানো নি? বেটার কত জাতর ধান্দা, কত জাতর কাম। হাছা নি? তে তাইন কিতা আমরার বিয়ার মাতো গেছইন না নি? এরে, তুমি নু কইলায় তাইন বিয়ার মাতো গেছইন। ইখান তো উপস্থিত বুদ্ধি খাটাইয়া কইছি তানরে বেইজ্জতি থাকি বাঁচাইতাম করি। অখন কিতা আমি উঠিয়া কইতাম নি, তুমার তান ফারো চুরি করাত গেছইন তাইন? হ্যাঁ? তুমার বাপ চুর? তুমার বাপে চুরি করইন? ইখান তো তুমি আমারে কুনু সময় কইলায় না। চুর নায়, ইটা তান একটা। আচ্ছা, যাও, বালা আছো, নায় নি? তুই ইনো কিতা করস, গুলজার? না ভাইসাব, আমি অউ সুমাইয়া তারার বাড়িত যাইতাম আর কি। অউ গুলজার ভাই অনো পাইয়া আর কি মাতাইরা। আর আমিও জিকাইরাম তান আব্বার কথা আর কি। ও আচ্ছা, আচ্ছা, তুই যাইতে লাগি তার বাড়ি গিয়া, সকাল বাড়ি যা। আচ্ছা। না, অখানো আমি কই মনে মনে অনুতপ্ত। পাইলে তুমারে এমনে কইলাম না, চাচারে খুশি করমু নে। ও, ঠিক আছে, আসলে বাজানোরও উচিত অইছে না ইলা বাড়ির বারা গিয়া বুলকা বুলকি করা। ঘরো তো যাইতা পারতা। না, অখানো তো আমি কই, তুমি আমার বাড়িত গেছো, ভাতিজা, ভাতিজা কইয়া তুমি আর ঘরো যাও না কেনে? ও। গিয়া যে কুনু এক মাত মাতিলে তুমি বালা করি বইয়া চা নাস্তা করিয়া মাতো না কেনে? ও, হ্যাঁ। তুমি আখতা ধরি আসলে আমিও, আমার বউয়ে কওয়ায় গিয়া আমার মাথা গরম অই গেছে। আর তাইনরে কইছি না নি, আমি জিকাইছি। তাইন আমারে উল্টা পাল্টা উত্তর দিছইন। আর হকলতায় একটা সানবেরা লাগি গেছে। মুরব্বি মানুষ তো, এর লাগি মাথায় হকল সময় কাম করের না। না, না, ইখানো মাথায় কাম না করার কিতা আছে? একজন মানুষ গাঁও দেশর মাঝে যে কুনু বিষয়ে যাইতো পারে না নি? বইন ভাগনি সিয়ান অইলে হকলরও তো চিন্তা ভাবনা থাকে বিয়া শাদি দেওয়ার। আর এক গাছো বড়ই ধরলে 10 জনে ইটায়। তাইন গেছইন বালা, ঠিক আছে, বিয়ার মাত লইয়া গেছইন, তে তারও বালা বুক ফুলাইয়া যাইতা, মিষ্টি মিঠাই লইয়া যাইতা। ইতার লাগি তো আর আমি না করছি না। আমার তো ইখান চৌধুরী বাড়ি নায় যে গেইটো গিয়া আগে তুমার অনুমতি লওয়া লাগবো দারোয়ানর গেছে, এর বাদে অন্দর মহল থাকি খবর আইবো তুমি যাইতায় পারবায় কি না। আও না, তুমি ডাইরেক্ট ডাকি ডাকি গিয়া, ভাতিজা বাড়িত নি বা তুমার লগে এক দরকারে আইছি, অনো বও চাইন আমি এক মাত মাততাম, অলা অলা তুমার বইন আমার ফুয়া, ই তো সুন্দর একটা বিষয়, আমি তো আর অমত করছি না। ওই, ওই, তাইন অখান আসলে একটা বেআক্কলামিও করিলছে, সরাসরি গেলে কিন্তু অই যায়। আচ্ছা, যাই হোক, ইতা মাত বাদ বালা, আমি কিচ্ছু মনে ধরছি না ভাই, তুমি কিচ্ছু মনে রাখিও না। কানার মনে মনে জানা, অসুবিধা নাই। তে এক কাম করিও, চাচারে একবার ফাটাইও নিরাই, ইতা আমরা আমরা বইয়া আলোচনা করমু নে, মাত কথা মাতমু নে, বুঝছো নি? এর বাদেও খারাপ লাগের, কই মুরব্বি মানুষ, আমি পাইলে চাচারে খুশি করমু নে। তুমি কইও একবার বাড়িত যাইতা। আচ্ছা, আচ্ছা, তে যাই কি ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়াল্লা, কেমনে দেখে, দেখে নি কেউ শেষ। দেখরায় নি, কি জাত বাপ ধরছইন। খালি রে চান্দু জুড়ায় জুড়ায় বাইরাইলাম নে। এখান জিনিসও একটাই, মুরব্বি মানুষ। ইখান যদি নি বুঝস, তে আমারে কেনে বান্ধিয়া থইছস, আর ই বেইজ্জত করিয়া গাঁওর মানষরে হুনাইরে। এক কাম কর, আমারে তোর দোকানর করেদি না কয়েকটা ফিটিত মারিয়া ছাড়িয়া দিলাস না নে। মাই গো মাই, তাইন কি জাত ইজ্জতআলা, তাইন ইজ্জতও ধরিলা। তে চুরিত আইলা কেনে? আর কইরা ছাইড়া দিলাইতাম, তুমার ফুয়া আইয়া তুমারে ছাড়াইয়া নিবো। তুমার ফুয়া আইয়া জবাব দিতে অইবো, কেনে তুমি চুরিত আইলা? দূর, দূর গুলাম কুন্নানোর, আমি চুরিত আইছি না বে, আমি তো তোর লগে ঢং করিলাম। ঢং? মাই গো, অখন চুরিত আইছো, আবার কইরা ঢং। ঢং কিলা অইলো? যদি চুরি করিয়া লইয়া আইতে কি তো গেছলায় গি, এর মাঝে কিতাত আত দিছলায়? 5 লিটারি বোতলো আত দিছলায়, তেলর বোতলো। ফদে ফাদে উঙ্গার লাড়ু, কল্লা ফাল্লাইয়া অইতো নায় রে গদা, তোরে এক সালম। তুরা বেশ কম, কারণ আমি বেশ এবো, বুঝছস নি? নাইলে তোর কল্লা আলাদা আমি করিয়া আল্লাহ মনে। এরে, বড় বড় মাত মাততো না কইলাম, শইল্লো আত দিছি না মুরব্বি দেখিয়া, অতার লাগি তুমার তেজ বাড়র, নাইলে তেজ বাড়র, তেজ একেবারে মিটাইলিমু কইলাম। খালি আমার গাত আত দিয়া দেখস না কেনে, পড়িয়া সাইডটাইয়া কান্দিমু। আর মানষরে দলা করিয়া কইমু ফালাইয়া বাড়ি আইছো। ওটার লাগি তো ঠেকছি রে বাবা, তুমি যে, আমি জানি তুমি কত বড় অভিনেতা, নাইলে অত সময় আত তুলিয়া আনলাম। এই, আত তুলিয়া আনলাম। কার গাত আত তুলতে? ও আব্বা, তুমি তো কিতা শুরু করলে গাঁওর মাঝে? গাঁওর মাঝে কিতা মানুষ জুটলে বাঁচতাম না নি, কও চাইন? তুমার বাপে ইতা কিতা লাগাইছে মিয়া? আমি মাতিয়ার রে বাবা, ভাই। আমার বাপর লগে মাতরাম আমি। আমি যাই। বাজানরে ছুটাইয়া নেওয়ার ব্যবস্থা করো। আমিও না তার লগে ঢং ঢাং করি আর। হে আমারে বান্ধিলে। ও হুনলায় নি? বেটায় বুলে আমার লগে ঢং ঢাং করে। আমি কিতা বেটা ঢঙ্গিয়া নি? আর বোতলো আত দিলাইছলা 5 লিটারি বোতলো। ওটা কিতা ঢং নি? আর গাঁওত মুখ দেখাইয়া আটতাম পারতাম না। তার দোকান ছাড়ি দেবে রে, তার দোকানর মাল সামান না কিনা তাইও না। তার লগে ঢং করা যায় না। অইছে, বেমানি বন্ধ করো। তুমার খাসলত সম্পর্কে আমার বালা করি ধারণা আছে। ওগো দা, বাইনি রে বা, বেজার অইস না রে বা। সপ্তাহ বাদে তো আমার বাপ তো চাচা নানি। চাচা? তো এই হিসাবে নানি, ওই যে বান্ধিয়া রাখছত নানি, মানষে দেখলে কিতা কইবো? আগে বানটা ছাড়ে, বাদে মাত কথা মাত। ও বা, এরে, তুমি আমার কথা বুঝো না কেনে? তুমার বাপে জানো নি কিতা করছিলা? তেলর বোতলো আত দিলাইছলা, যদি লইয়া যাইতা কি, তে ইটা তো চুরি অই গেল নে। লইয়া গেছইন না কইয়া আমি বাইন্দা থইছি। ও তো শিক্ষা অইবো। তুমি আইয়া দেখলায় না নি তুমার বাপে চুরি করছইন? আচ্ছা রে বা। শিক্ষা অইবো, হে বেটা। আচ্ছা রে বা, আগে বানটা খুলিয়া দে, বাদে মাত। না রে, বসো না, আমি বান খুলতে পারতাম নায়। তুমার বাপে যদি লইয়া যাইতা কি, তে আমি দেখলাম নে নি, আমি বাইন্দা থইছি। তুমি ওটা, আমি আরো গাঁওর মানুষ হুনাইমু। আচ্ছা। দরকার অয় আমি বিচার বওয়াইমু। আচ্ছা, বিচার আচার কিচ্ছু লাগতো না, আমি আমার বাপর পক্ষ থাকি মাফ চাইরাম রে বা। ভুল অই গেছে, আমার আব্বা জীবনে তোর দোকানো সিটে ঘাটে আইতা না। ওখান তো খুলিয়া দেখো, আর যেন ভুল অয় না তুমার বাপের। আর আইতা না। আর যেন আমার দোকানর সাইডে বাইটে আইন না, বুঝছো নি? আইতা না, আইতা না, খুলিলা রে বা। এই কথা, আমার ফুয়া যখন জুরাত করিয়া তোর গেছে মাফ চাইলিছে, তো ছাড়িয়া দিলাস না, ইনো আর কিতা এমন করলাম, বোতল তো লইয়া গেছি না। ও হুনলায় নি? বেটারে আতে নাতে ধইরা আমি চুর কইতে পারলাম না, আর লইয়া গেলে গিয়া আমি চুর কইতে পারলাম না নি? ও, এ রে, শোনা বাবা, নয় রে বা। খানোখা মাত লম্বা করিও না, গাঁও দেশর কে কুনবায়দি দেখবা। ও কথা, বানটা খুলিয়া দে রে বা। বেটার ইজ্জত আছে নি, শরম আছে নি? এই, আমার ইজ্জত তুই জন্য তুই লইয়া দে রে, তুই মানে হলে ইজ্জত নাই, নাই নি? ও দে, গামছা ইগু। কইলাম না, মাততায় না রে বা। খানোখা তুমি খালি মাইল লম্বা করো, ইতা কেনে বা? এই তো তোমার করছে কিতা? লইমু দার, মারমু কার। ও, হে? তোমার তো। জাগি রে, জাগি। এই গুলজার আস না। আই নো ভাই। লইমু দা, মারমু ফার। মাতো না। মুরব্বি মানুষ, সপ্তাহ বাদে অন কিতা করবায়ও ঠেকি গেছি। যা অওয়ার অই গেছে। দয়া করি আর গাঁওর কেউর কাছে বিষয়টা জানাজানি করিস না। শোনা ভাই নু, হে? না রে বসু না, ইতা আমার খাইছত নাই। আমি কেনে গাঁওর মানষরে খবর দিতাম? আই রে ভাই। অখন টাটা পড়ি গেলে যদি তোমার বাপে আমার 5 লিটারের বোতল আত দিলাইতো, আমার ব্যবসা লাটো উঠি গেল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, ভালা আছইন? আলহামদুলিল্লাহ। চাচাজি, হিদিনকুর ব্যবহারে আসলে মনর মাঝে কষ্ট নিন না জান। আমি আসলে বুঝছিলাম না। আর আপনেও তো চাচা বয়স অই গেছে, আপনে মুরব্বি মানুষ। আমারে যুদি ভাতিজা ডাকিয়া কইতা, "ভাতিজা, তোর গেছে এক দরকারে আইছি, ওলা ওলা, আমার ফুয়া গুলজারর লাগি তোর বইনর এক বিয়ার মাত আমার পছন্দ লাগছে", তে তো কুনু সমস্যা আছিল না। আপনে আমার বাড়িত ডাকিয়া গিয়া, আমি না থাকলেও বাড়িত ডাকিয়া গিয়া হামাইতা, হামাইয়া তুকাইয়া কুল্লাইয়া চা নাস্তা করিয়া আইতা। আসলে এদিনকু আমার বাড়িত শিয়ান সকল বইন তো, ব্যাপারটা আমি আসলে অন্য লাখান চিন্তা করি দিছলাম। চাচা, মনর মাঝে কুন্তা নিও না, বেজার অইন না। ফদে ফাদে উঙ্গায় লাড়ু, কল্লা ফালাইয়া অইতো না এক সালম, তিতকিনা ফুয়া। আমারে বেইজ্জত করিয়া আবার কইরে আমি বেজার অইতাম না। এই, গেলাম আমি এক কামে, তুই আমারে আরো বদনাম তুলিয়া বান্দিয়া আটকাইয়া আমারে নিয়া বেইজ্জত করাইলে। চাচা, কইলাম তো, আসলে আমার ভুল অইগেছে। ইখান কইয়া আর আমারে শরম দেইন না যান। ইখানর লাগি আমি বড় লজ্জিত। না, না, লজ্জিত অইয়া তো আর ইখানর মাফ পাইতা নায়। হাজার হাজার মানুষর সামনে জুতাদি মারলায় বাড়ি, আর ঘরো গিয়া আড়িয়া পাও ধরিয়া কইলায় তুমি সরি, কামাইতো নায় ফুত। ইখান তুমারে চাচায় মাফ করিয়া দিতাম পারলাম না। কইলাম তো চাচা, বেজার উপরে আর কুনু সাজা নাই। ভুল তো মানষেও করে। আমার না বুঝাবুঝির মাঝে যারা ভুল অইগেছে। আপনারা মুরব্বি মানুষ, যুদি মনর মাঝে ইতা ধইরা বই থাকইন, আমরা বাইচ্চা মানুষ কই যাইতাম? এই, মুরব্বি যুদি ইখান বুঝলে, তে আমি গেলাম এক কামে, তুই আরো খান কইয়াও যে আমারে বেইজ্জত করাইলে। কুনু রকমে, কুনু রকমে যুদি খালি ধরতাম পারতাম, আর ছাড়লাম না নে। কিতা ধরতা পারলাম না? আরো তোর বাড়ির ফারো একটা বে। আমার বাড়ির ফারো ধরাত গেছলা? ওই, ওই, আমি তো গেছলাম ফারো গু চুরি করিয়া আনতাম। কেমনে তুই আমারে লুচ্চা বদমাশ কইয়া বান্দিয়া আটকাইয়া থুইয়া গাঁওর মানষরে খবর দিলাইছলে? তুমার তো বয়স অইছে, আসলে তুমার খাইছলত গেছে না। অউ যে মানষে একটা কথা কয় না নি, ইজ্জত যায় না দইলে আর খাইছলত যায় না মইলে। যুদি অউ কথাখান মুখ ফুসলাইয়া আমারে অউদিন কইতায়, তাইলে তো ঘরে করতো না, কথা দিলাইলাম নৌকা বেইজ্জত, চুরর চুর। আমার বাড়িত চুরি করার লাগি গিয়া আমি তো আর উল্টা আরো মাফ চাইরাম। তুমার হাবি গুষ্টিও তো আমারে মাফ চাইয়া তুমারে ছুটাই তেলা না নি। যুদি আমি অউ সময় জানতাম তুমি আমার বাড়ি চুরিত গেছলায়, বুড়ো অইগেছো মিয়া, খাইছলত ঠিক করো, বুঝছো নি? এই, তুই দেখি গিরগিটির লাখান লগার লগ রং বদলাইলিলে। অউ আমার গেছে কইলে মাফ করিয়া দিলাও। অউ হারা কাটা আবার দেখি লঙ্গি উঙ্গি বান্দিলাস, কিতা করতে কিয়াল? কিতা করতাম? হ্যাঁ? তুমার ভাগ্য বালা, তুমার গারে করতো না, অনো হকটা যুদি লইতে পারতাম, হিদিন চুরিত গেছলা জানিলতে পারতাম, তাইলে বুঝলায় নে কয়দিনে ডাক। তোর ভাগ্য বালা, লইমু দার মারমু গা। আমি অইলাম ব্রিটিশ আমলি গুন্ডা গুলাব খাঁ। তুমি গুন্ডা গুলাব খাঁ নায়, তুমি চুর, তুমার হাবি গুষ্টি চুর। আমি যুদি তুমার বাপ দাদারে পাইতাম, অউ সময় আমার জন্মটা কেনে অইলো না। অউ যে নামটা রাখিয়া কি নামর অপবিত্রতা কররায় তুমি, বুঝছো নি? এই কুন গুলামে রাখছে? কিগে রাখছিল অউ নাম? কত সুন্দর একটা নাম। এই নামর কলঙ্ক আনরায় মিয়া ডাকিয়া তুমি। এই, আমার নামর উপরে কলঙ্ক আনিস না, বুঝছস নি? যুদি আত বাড়াইবি, মুখাতে আত ভাঙ্গিয়া লটকাইয়া তো রাখমু গলার মাঝে বান্দিয়া। ই নাম ইখান কে রাখছইন জানোস নি? আমার দাদায়। তুমার বাপ দাদার তো মনো কয় খাইছলত বালা আছিল, আমি তো জন্মিয়া পাইছি না। তুমি একটা কাম করবায় নি, তুমার বাড়িত যুদি কুনু ধরনর আগর পাকিস্তান পিরিয়ডর বড়ি দলিল থাকে, অউ দলিলখান আমারে দেখাইও। আমি জানতাম অইবো তুমরার বংশ কিতা, চুর বংশ না ডাকাইত বংশ নি না পীর বংশ না কিতা বংশ, অখান আমি দেখা লাগবো, তুকাইয়া দেখা লাগবো। খাঁ বংশ, নামর খরেদি দেখোস না নি, গুলাব খাঁ। গুলাব খাঁ না কিতা খাঁ, হকলতা খাওয়াইলু, তুমি আ করো, সবতা খাওয়াই ফালাই দিমু। অনে পয়সা কড়ি অইলে মুছিয়েও খাঁ লাগাইতো পারে, যেছা চৌধুরী অইযায়, পাঠান অইযায়, সৈয়দ অইযায়, বুঝছো নি? ইতা আমার কান্দাত আইয়া জকরিও না। আমরা ইতা জানা আছে, ই এলাকার কে কিতা। আর কইলাম খাইছলত খান পরিবর্তন করিলাও, নাইলে আর যেদিন দে চান্দু তুমারে পাইলু না নি, মুরব্বি উরব্বি মানতাম না, মুখ থাকি কথা তো আইবো, ওখানে আড্ডি গুড্ডি দলা করিয়া নিয়া বাড়িত উঠানো ফালাইবো। মনে হয়। এই বুঝলাম না কুনটা, হ্যাঁ? খাড়া খাড়া দেখি গিরগিটির লাখান বদলি গেল। পয়লা আইয়া পাও পড়ি গেল, বাদে দেখি মাথার উপরে নাচ আরম্ভ করলো। না, আমি কুনু ভুল করলাম? ও, বুঝছি। আমি নু কইছি তার বাড়ি ফারো চুরি করাত গেছলাম কি? ইখান আর কেনে বা শুনা, ই মুখ ইখানে বারো নাপাক মুখ ইখান। ধুর! ইয়াল্লা, খুব বাজে ইখান, আর কি বেইজ্জত করি আর শুনা না। অউ বয়স, অউ বয়স তা। আল্লাহ, তুমি মাফ করো। এ চুমকি, এ কইবে? কি? এ হুনিয়া যা, হুনিয়া যা। বাপ, ডাক শুরু করলে বন্ধ করো না, কিতা অইছে? কিতা অইছে না অখান কও। জানোস নি? কইয়ারু। অউ যে গুলাব খাঁ বুড়ারে ধরিয়া বানছিলাম হিদিন, বেটা কিতার লাগি আইছিল? আসলে তো যেতা আমরা মনে করছি ইতা নায়। বেটায় অউ যে তুই পাইছিলে বে শখর কবুতর এক জুড়া, তোর যে কবুতর, অউ কিন্তু লিপসে আইছে। আইয়া তো কবুতর ধরিলিছিল। কবুতরর লাগি আমরা হিদিন বানছিলাম। অনে আমারে ফটো পাইয়া বেটায় স্বীকার দিছে। কয়, "আমি কেনে বদনাম দিলাম।" আই তো চুরর মার বড় গলা। কয়, "হি বদনাম নায়, বেটা আইছিল মূলত চুরি করাত।" ভাইসাব, ইখান তো আমি জানি তাইন কেনে আইছলা, কিন্তু ই বুড়া বেটায় অখন ই তুমার ইখান কইয়া এ আমারে বেড়ার মাঝে ফালাইলো কেনে? কিরা বে, মাতস না দেখি, দুন্দর লাগে নি? না ভাইসাব, আমি অখানউ চিন্তা করাম যে বেচারা অত বয়স অইছে, বুড়া মানুষ, তাইন কেনে চুরি করতা, হে? আর সবতার বাদে তারার তো কুনতার অভাব নাই, তে ই বেচারা কেনে আমরার বাড়িত চুরিত আইতো? বেটায় আমার অত শখর কবুতরর দিকে চোখ দিছে না নি হে। যদি নিতো গি তে এক কথা, এখন যেহেতু খবর পাইলিছি বেটার চোখর না নি হে সমস্যা আছে, বেটার আতা লাবড়ির অভ্যাস আছে। আর দিন আনি বেটা আমার বাড়ির সামনে দিয়া যাউক, বাড়ির আশেপাশে দেখি বেটার ঠ্যাং ঠুং আমি বাইরে ভাঙ্গিলিমু। না ভাবি, পারে না, বয়স্ক মানুষ তো। ও, বয়স্ক মানুষ পারে না, তুমি অনে সাফাই গাইবায়, আমি বুঝলাম কিতার লাগি। এরে হুনো, ইতা আশা পূরণ অইতো না। চুরর লগে চুরর ঘরো আমি কুটুমিতা করতাম না। বাইরে গিয়া ঠেং টুং ভাঙ্গিলিমু, এখন নিরাই নিরাই বইতাম। না ভাইসাব, ইনো সাফাই গাইতাম কেনে? আর সবতার বাদে ভাইসাব, তুমি তো সবতা জানো। এখন আমারে ইলা চিল্লাইরা কেনে? ই, যখন মানছিলাম, ই সময় তো আমি জানতাম না তোর ই বেটা যে চুর, বুঝছত নি? এর বাদে অখন বেটায় আমারে নিজর মুখে স্বীকার করছে যে বেটা চুর। আরো দুইজনে মাতামাতি কররা, বেটা বুলে আতালাবলি করে, আর সমুরুক মাইনষর সাথে জাপটাইলা, বুঝছত নি? অখন আর ইতা অইতো না। ভাইসাব, বেটা চুর অইলে কিতা অইছে? আমি যার লগে সংসার করতাম, এ তো চুর নায়। ছোটআফা, অউ কিতা কইলায় তুমি? তুমি কিতা পানি মুখে কিতা বাইয়া আইছো নি? যে বেটার বাপ চুর আমরা জানিও নি, অউ সংসারো তুমারে দিলাইমু? এরে খবরদার, ইতা মাত মাতিও না তুমি। অখানতা তাইরে বুঝাও, তাই তো অনে আবেগো পড়িয়া আতরার। এ যে সময় কুলকিনারা পাইতো না, ঠিকই পাইতো না, ঢুকতো না, তো গিয়া বুঝবো জিন্দেগি কিতা, আর কুন সংসারো গেলে মানুষর সুখ শান্তি অয়, ইখান আমি জানি না নি। তুই আমার একমাত্র বইন, আমার কুনতার অভাব আছে নি? তোরে আমি লাখ টেকা খরচিয়া বিয়া দিতে পারতাম না? আচ্ছা ছোটআফা, আমারে একটা কথা কও চাই, বাপ চুর, ফুয়া যে চুরি করতো না বা ই অভ্যাস নাই, এর কুনু গ্যারান্টি আছে নি? ভাবি, আমারে ইতা অততা বুঝানিত যাইও না, আমি বালা করিউ জানি কে কিতা। ও দেখো, তাই যে মুখে মুখে মাতে, এরে, তুমি অগুরে বুঝাও, মা বাপ নাই দেখিয়া রে আমি তোরে মা বাপর আদর বুঝতে দিছি না, ফাইল্লা বড় করছি। অখন যুদি আমার কথার অবাধ্য অস, আমারে শরম দেওয়াস, আমি কিন্তু কেউ মুখেদি চাইয়া কুন্তা মাততাম নায়। আমি অলা বইতাম না কিতা, আমিও দেখিয়া দিমু, তুই ইনো যাস কিলা। তুমি যে কইরায় তুমার বইনরে আমি বুঝাইতাম, তুমার বইনরে আমি কুন্তা বুঝানিত গেলে তো তুমি কইবায়, তুই তো পরর বাড়ির ফুড়ি, আমার বইনরে অতা হতা কই দিছস, না নি? আমি কইছি না, তুমি একবারে রাগ করি আমার লাখান আমার বইনরে তুমি বুঝাইতায়। বুঝের না, একজন মানুষে না বুঝিয়া অনেকটা করতো পারে। একটা বয়স থাকে, ই সময় মাইনষে বাঘ চিনে না। তুমি বালা করি মাথা আতাইয়া ঠান্ডা মাথায় বুঝাইও, জিন্দেগি কিতা, সংসার কিতা, জামাইর ঘর কিতা, অউ জিনিস সম্পর্কে ধারণা দিও, তখন বুঝবো। হুনো, আমি সংসার সামলানিত আইছি, তুমার বইনরে সামলানিত আইছি না, তুমি তুমার বইনরে সামলাও। এক গুতা কি আর গুতা? এই, দুইওগুরে, দুইওগুরে করিলিমু কিন্তু আমি যুদি চলি যাই, আমার মান সম্মান ই গাঁওত থাকতো নায়, চুরর ঘরো যাইবো এগু, আর আমি গাঁওত আটমু কিলা, গাঁওত মুখ দেখাইতাম কিলা, অতাও চিন্তা করা লাগবো। এ, পুরা চা জাল দে। ছি, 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 বুড়া বয়সো মাইনষে চুরি করে কিলা? একটা দিন আতে নাতে যুদি কুনুকে ধরিয়া গড়তো, তে বুঝলো নে তাই আমার বইনে। তে দিছলি নি কয়েকটা পিঠের মাঝে হাফ বাড়ি? ইসরে, বেটা খালি মুরব্বি, যুদি মুরব্বি অইতো না, কয়েকটা খাইছিলাম নে। এর মাঝে আইতে ফুয়া, ফুয়া ইয়ারে ছাড়াইয়া লইয়া গেছে গি খাজমিতি কইয়া, নাইলে দেখলে এনে একটু বই গেল নে। তে তো ফুয়ারে দিলি না কেনে কয়েকটা? এ, ফুয়ারে মারবে কিলা বেটা বে? দুষ করছে বেটায়, ফুয়ারে ইখান তুই আঙ্গুল দেখছে নে, ফুয়ারে মারমু কিলা? ফাঁকি দি খেছিলি তে। ধরে বেটা, ভাত খা সুদারা মক্কা। এ বেটা, এই, হুন, যুদি উলি লাগতো তে না ফাঁকি দি খেছতে, উলি লাগছে না ইখানে ফাঁকি দি তুই খেছবি কিলা? ফাঁক পাইতে কুয়াই কেনে? উলি লাগলে না ফাঁক পাইতে। উলি লাগাই দিতে, ভাত খাস কিতার লাগি? আমি যুদি নইতাম আর কি, তে খালি বেজাগা মুখা কয়েকটা খেছলাম নে, না কইতে পারলো নে, না সইতে পারলো নে। একজনে উলি লাগে নি, হে? একজনে উলি লাগে, 10 জন লাগবো উলি লাগতো অইলে বেটা, তুই কিতা মাতস? তোর মাথা খাইলিছস তুই। ও গদার গদার, ইখানে একজন কিলা, বাপ পুত লাগাইয়া তুমরা তিনজন। তুই যুদুন ফুয়ার গগাত ধরিলিতে, তে তো বাপ এমনেউ আইলো নে। মাথার লগে কোমর খান্তা টানের লগে আইলো নে, অউ সময় বাপরে খেছিলিতে ফাঁকে দি। দূর ও বেটা গান্দা, ইতা কিতা মাতস? এ, আমি একলা মানুষ দুইজনর লাগি কেমনে কিতা করমু? আমি যুদি ফুয়ারে মারি, বাপে মারবো আমারে, বাপরে যুদি মারি, ফুয়ায় মারবো আমারে। ও ভাই, ও ভাই, ও ভাই। ই বুড়া কালো বাপরে ঠিক করো না কেনে? ভাত খাও কিতার লাগি? বাপরে তুমি ঠিক করতা পারো না। তুমার বাপে যে সামান্য আতালাবি শুরু করিলা, কিতার লাগি? ইতা খাইছত কেনে তুমার বাপে? এ কথা, তুই নু হউ সময় আমি না করলাম, চাইলাম তোর গেছে বুলে ই যে ঘটনাটা যা ঘটছে অখানো থাকি যাউক, আর যাতে কেউ না জানে। জোগাই ইতা কিতা মাতে রে ভাই? চুরের মার বড় গলা, আরো মাঙ্গন দুধো কলা। চুরিত গেছলায় গি, ধরা খাইলে ইজ্জত যাইবো গি, ইখান বুঝো। চুরি কইরা যুদি আইতায়, তে তো সফল অইগেলায় নে। চুরের চুর কুনানে। এই বেটা, অতা মাতিস না। গুলজার ভাই, আমি মাতছি না। হে আমারে জিকার বুলে, অলা অলা বুলে ঘটনা, গুলজার ভাই বাপে বুলে অতা করছইন। ও আমি তার লগে মাতরাম, আমি ইলাখান বাঙ্গাইয়া কইছি না, হে তার হকলতা বুঝিলিছে, বুঝছো নি? ভাই, আমারে ভুল বুঝছো না ইখান। আর বাঙ্গিয়া কর বাকি কিতা? জোগাইয়ে যা কইয়া যার, সবতা তো ইনো যা করছো, হকলতাও তো কইয়া যার। এই কথা, আমি রে বা হউ সময় অনুরোধ করিয়া কইছলাম বুলে, ইতা বিষয়ে জানাজানির দরকার নাই। ইটা আমার বাপর একটা দোষ আসলে। আমি তো আপ্রাণ চেষ্টা করিয়ার আমি আমার বাপরে এইসব কাম থাকি বিরত রাখার লাগি। অখন তান ইটা একটা রোগ, রোগে পরিণত অওয়া বাদে অখন আমি কিতা করতাম রে ভাই, কও চাই? ওই, ওই, অখন আরো কততা কইবায়? এই জোগাই, আমি কিতা তোরে মাতাইয়ার নি, কও চাই? তুই আমার লগে যাচিয়া মাতরে, আর অউ যে মাতরে, ইতা দেরি দেরি মাত তো বড় বাদ লাগে। গরম ভাতে বিলাই বেজার, উচিত মাতে মানুষ বেজার। আমি নু উচিত মাত মাতিলাই। বুঝছি, তুমরার লগে আমি আর মাতিয়া অইতো না, আমি যাইয়ার গি। গুলজার ভাই, এরে ভুল বুঝছো না রে বা। এই কথা, আমি আমি তোর গেছে গিয়া চাইয়া আইছলাম, বলে ই ঘটনাটা ওখানে তো আমার চাপা থাকি যাও। কলিজার ভাই, ভুল বুঝছো না, তোমার বাপে যে ই খায় খাইছিল, তা আস্তা গাঁওর মাইনষে জানে ভাই, ইখান আমি কওয়ার কিতা আছে, কওছাইন, তুমি আমারে ভুল বুঝিলে। তুই কওয়ার কিচ্ছু না, তুই কওয়ার কারণে তো আস্তা গাঁওর মানুষ জানের তো, বাদ দিলা রে বাবা ভাই। তোরে আমি চাইছলাম তোর গেছে, বলে ই ঘটনাটা থাকি যাও, তোমরা ইটা মানছো না। গাঁওত কিতা আর কুনু জাতো যায় ঝামেলা অর না নি? হগুন তুমি তাইন দেখতা না, খালি আমার বাপর ফাদর গন্ধ তুমি তাইন দেখবায়। মরিচ লাগছে গো। এই, এই, তোরে আমি কইছি নি, হে বেটারে যেন ইলা কইতে তুই? ই তুই ইলা অযথা মাতাত যাস না, এ? হে বেটারে তো শরম করতে না, হে বেটার বাপ লাগে। এই, তোর মাথাত বিলাইর মগজ। এই? ফুয়ারে কইছি, ফুয়ার মরিচ লাগছে। ও জালে গিয়া বাপরে গিয়া টিক দিব, দুমা দিব। যখন দুমা দিব বাপরে, তখন বাপের ভিতরে যদি শরম থাকে, তে শরম লাগবো। তোর দোকানো আতালাবি করছে, আরেকদিন যাইবো গিয়া আমার বাড়ি, তারপরে তমুকের বাড়ি, তারপরে তমুকের বাড়ি, তারপরে বারা গাঁও। তখন ইজ্জতটা কার যাইবো? ও গাঁও যাইবো। এ, চুর, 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 না, চুর, চুর, চুর। এই, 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 এই। চাচা, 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 আমি চুরি করাত আইছি না, বা, না, ইয়া, কম্পিউটার গেছে, ভাই রে, হায়, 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 হায়। মা, এরে, তোরা পিঠা মুড়ি কেন ধরিস? আমি ঢং করলাম, বেটা, এই, এই। বুঝলাম না। এখানে সাহস না করিস। ওই। এটা তো বড় চুরি। আতে না, আতে তো, আর যাইতে না রে। ওয়াল্লা, এই রে। তুমি তাই না মারে ধরো রে বা। এই, আমি চুর নায় ভাই। চুর নায় কিলাখান? আমি আতে নাতে ধরছি ভাই সাহেব। এই, আমি দেখরাম, আমি ও মাত্র ওর গেছ থাকি মুরুগটা আইনা থইছি, কই চা ফুটিন খাইয়া যাবো ওর গুণ। আমার ঘরো মেহমান আইতা। আর ও আইয়া নইলাম তোমার তো মুরুগ। না। ও মিয়া, তুমি তো হিদিন আমার বাড়িত আইছলায়, আমি তোরার লাগি ধরতাম পারছি না আতে নাতে, বুঝছো নি? তবে আজকে তুমি ধরা খাইছো চাচা, আইজ যাইবায় কই? আজকে তোমারে দেখতায় আমি কিতা নতিজা দেখাই। ওই যে ইসলাম, এই যে, চাচারে বেজ্জতান করাইস না, বুঝছো নি? আমি আসলে দেখতাম আছলাম মুরগর ওজন আছে নি। ডাক মারি জিকাইলাম, ইটা কতই আনলে লইয়া? ও হুনো বেটার মাত। ও বা, তুমি যে কত বড় চুর, ইখান আমরা সবর জানা অই গেছে। তুমি যে হিন্দু কিতা লাগি আইছলায়, ইখান তো আমরা পয়লা বুঝছি না। পরে সারা টের পাইছি যে তুমি আমার শখর ফারো চুরি করাত আইছলায়। এই জগাই, এই, এক কাম কর। চুরাইচ্ছারে, এই যে মুরব্বি বেটা কিতা কইতাম, চুররে অনো বাইন্দা থই যাও। তুই যা বেটার ফুয়া গুলজারে খবর দে। দিয়া আইজ তারা গুষ্টি শুদ্ধা আমি ইজ্জত করমু। দেখতে আমি কিতা করি। ওই যে, দেখিস না, ওই, আমি যাইতাম, এক কাম কর, ও বেটা। যাইতে যাইতে যারে পাইবা তারে কইও যে এই বেটারে বান্ধিয়া দিছে, আমরা চুরি করাত আইছলো। ইয়াল্লা, এর এক কাম করো। তোমরা উন্দা পুলিশ নিয়া আমারে একটা মারি দেও। এর বাদেও আমার বেজ্জত করিও না। আর বেজ্জত তুমি আইজ অইছিতায়, আইজ আমার তো পরশো রে বাবা, আইজ একবারে বুড়া বয়সো যে তোমার ভীমরতি ধরছে, আইজ এলাকার মাইনষে জানবায় রে, হলা চুর ধরছি। হ্যাঁ? দেখো, ইয়া তো না, তোমার পাও খানো ধরিয়া কই, মুন্ডে রে বাপু, বাবা নু রে, ভাই, বেজ্জত খান আমার। আর কামে অইতো না, ও, তুমি যেদিকে মরা তো হরি গেছো। আইজ বুঝবায়, তোমার কত দানে কত চাও। আইলাম ওজন করতাম, আমারে যে ওজনে তুলি লিবায়, কেন আমি বুঝতাম পারছি না। আও, তোমার ফুয়া, তোমার গণগোষ্ঠী আইয়া, তোমার বকলটি বেচা করিয়া ছুটাই লই আইবা। চুল, চুল খাওয়াই দিমু। এ, বেলে টুলে রে। যা, যা, এই, বুড়া হালই। বয়স্ক মানুষ, বান্দর খাবে, এমনি বইতা। চুর, চুর। ইনো জোয়ান বুড়া কুন্তা নাই। আতে নাতে ধরছি। যদি সৌদি আরবর আইন বাংলাদেশ অইতো, তে তো অনো খাটিলাম। খাটিলাম। অত লাখান বুঝাইলাম, বুঝছে না। অখন তার ভাইবো, যখন বাপ পুতে একলগে ধুলাই দিবা, অখন গিয়া বুঝ পাইবা, কত দানে কত চাল। ও গুলজার ভাই, গুলজার ভাই, বারো, তাড়াতাড়ি বারো, কানো যায় না নি ডাক। কিতা অইছে? জাত মাইরা আতো লইলিলায়। কত লাখান বুঝাইলাম, বুঝলায় না। অখন গাঁওর মাইনষে যখন যাতাই দিবা, অখন গিয়া বুঝবায়। গাঁওর মাইনষে যাতি দিতা? এ জগাই, আমি গাঁওর কুন মাইনষর বারা বাতো আমি চাই দিলাম যে আমার যাতাযাতি করতা আমার উপরে উঠিয়া কেনে? চাই দিছো না তো, ডাইরেক্ট বাতের তাল লইয়া দৌড় মারি দিরায়। মাইনষে তুমরারে বেজ্জত করতো না, তে মাথাত লইয়া নাচতো নি। এ জগাই, ঘটনা বালা করিয়া পরিষ্কার করি না বুঝাই কইয়া তুই যে নাচানাচি আরম্ভ করিলি, ইটা কিতা বালা কাম নি? কছাই, অইছে কিতা অখান তো কইতে আমারে। হকলতেও জানো, জানি না বাউরার নাম কররায় উদ্রাম দ্রাম। তুমি ঘরো বইয়া বইয়া বাপর আতনে মানে চুরি করাও, আর তুমি কুন্তাও জানো না। হুন জগাই, খানোখা আমার উপরে আর আমার বাপর উপরে মিছা বদনাম খান তুলিস না দয়া করি, বুঝছস নি? আমার বাপে যদি নয়া করি কিছু করিয়া থাকে, অখান ক। মিছা বদনাম নায় রে, বুঝছো নি? তুমার বাপ জেড ইসলামর বাড়িত চুরিত গিয়া আতে নাতে ধরা খাইছইন। জেড ইসলামে আটকাইয়া রাখছে। তুমি আমার লগে জেড ইসলামর বাড়ির কান্দাত যাইতা, কষ্ট করি আইও আমার লগে। আব্বা কিতা বান্দা নি যে? পুরা আটক। মানে, বেটারে অতলাখান বুঝাই বলে, ও বাবা। কুন্তা জানো? তুমি ইতা বাদ দেও রে বা, তুমার কিতা রে বাবা, আমি কাম করিয়া খামাই। বুঝইন না। তাইন কেনে বুড়া বয়সো অতা, আমার ভালা লাগে না কিছু। ছি, ছি। তুমি ওই এক ঠেং তুমার গেছে গি গাতো, আর এক ঠেং বারো। আর অউ বয়সো তুমি আছো চুরি, তুমি চুর চুট্টার বিচার করতায় আছলায়, বুঝছো নি? এরে বাবু, আইছুন, তুমি এক কাম করো, তুমার বাপর নামর আগেদি অথবা পরেদি টাইটেল এটা লাগাও, চুর গুলাব খাঁ অথবা গুলাব খাঁ চুর। আমি চুরের সন্তান, গর্ব করি কইতে পারবায়। ই এলাকাত একটা পরিচয় আছে তুমার, যে আমার বাপ নাম করা চুর আছলা। একবারে মানষর ঘরো চুনর ডিবি, জর্দার ডিবি থাকি লাগাইয়া গরু, বাছুর, মুরু, ঘাস কুন্তা বাকি দিতা না। আচ্ছা বাবা, আর শরমখান দিও না আমারে। শরমর কিতা? শরমর কিতা? তুই এদিকে, আচ্ছা রে বাবা, শরমখান দিও। আমি কিতা চুরি চাইছি? আমি দেখলাম ওরা মাঝে মুরুগ একটা বান্দা। ও, মনে করলাম আপনি দেখি মুরুগ একটা বান্দা না? নিতাম আইছি না, দেখি হে আমারে নিজেও চুর বানাইছে। আরে, আমি তোর বাপ, জন্মদাতা পিতা। আচ্ছা, তুমার কতদিন আমি কইছি বলে, বাবা, তুমি ইতা করিও না। তুমার এক ঠেং গেছে কয়বরো, আরেক ঠেং রইছে, তুমি ইতা করতায় কেনে? আমি তুমার ঘরো বওয়াত থাকতাম। আমি চুরি চাইছি না, মুরুগটা দেখিয়া ওজন করতাম আইছি। ছি, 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 চাচা, তুমি এবো মিছা মাতরায়। অত কিছু ঘটিয়া যাওয়া বাদে, তুমারে আতে নাতে ধরা বাদে, এর বাদেও তুমি মিছা মাতরায়। আর আমার ইনো দাড়িত মুরুগ বান্দা, তুমি কিতা লাগি ওজন করতায়? আমি কিনিয়া আনবার সময় কিতা এগু ওজন করছি না? এখনো বেইমানি মাতরায় গিয়ারি। লইমু ধার মারমু ঘা, নাম আমার গুলাব খাঁ রে হুন। দেড়ি দেড়ি মাত মাতিস না, বুঝছস নি? নাইলে এমন বাড়ি বাড়িয়াইমু, লঙ্গি উদলাইয়া কেউরে দেখাইতে পারতো না। বেইমান কুনানোর, আমারে ডাইরেক্ট চুর বানাইলিছে। এবো সাউকারি মাত মাতরায় নি। এরে বা গুলজার ভাই, আমি যেতা বুঝবার বুঝিলিছি, তুমারে আইনা আমার লাভ অইছে না। আমি এখন আমার কাম করা লাগবো। আমি মুরব্বি দেখিয়া তো অত সময় আত তুলছি না। তুমি তুমার যাওগি, আর আমি একটু গড়িলাই, চুল উল কামাইয়া আইজ আস্তা গাঁও জুতার মালা গলাত দিয়া আমি ঘুরালো আই। আচ্ছা র ভাই, বাবার ভুল অই গেছে, তানরে ডাক্তার দেখাইছি। ডাক্তারে উঠিয়া কইছে আসলে একটা তান একটা মানে রোগ আর কি, তান স্বভাব যে চুর ইলা কিচ্ছু নায়। আর আমরা তো কিচ্ছুর অভাবও না যে তাইন চুরি করিয়া নিবা আর আমরা খাইমু চলমু, ইলাও কিচ্ছু না। এটা তান একটা বদ অভ্যাস। আচ্ছা, বুঝলাম তুমার কথা। তুমার বাপর যে ই রোগ, ডাক্তরে বালা কইছে, তো বালা চিকিৎসা করাও। আর তুমার বাপর ই সমস্যা হয়তো তুমি জানরায়, আমি জানরাম, আমারে কইছো আমি জানরাম, নাইলে তো আমি জানরাম না। অইন্য কেউ ইখান জানতো নায়। বাদে নু তুমি কলঙ্কিনী অইযিবায়। অয়, আমি তান ই রোগর চিকিৎসা করাইতাম। যাই ঝামেলার লাগি আসলে ডাক্তরর কান্দাত যাইতাম পারিয়ার না আর কি। ডাক্তরে অবশ্য কইছে, এই রোগর চিকিৎসা করলে তাইন বালা অইযিবা। ঠিক আছে, তুমি তুমার বাপর ডাক্তরির ব্যবস্থা করো। আর যতদিন তুমি যাই ঝামেলার লাগি ডাক্তরো যাইতায় পাররায় না, অতদিন তানরে তুমি ফর দিয়া রাখিও, নাইলে কুনানো কুন বেড়া খাইবা, তুমিও শরম পাইবা। তাইন আছিল, ফর দেওয়াত আছিল, আটটা ধরি তাইন বারোই আইছো। ওই যে আমি খুলিলাই, আব্বা। ছাড়িয়া দিলাও আমারে, না কিতা? ওই যাও। তুমারে আমি কত লাখান আমি বুঝাইয়া কইছি, বুলে, বাজান, তুমি ঘর থাকি বারইও না। ওই যে বারইও যে তুমি আতাল আপনি যে এই যে তুমি অভ্যাস আরম্ভ করিছো, মানষে কিতা কইবো? উবা রে বা, সেন্দানি বন্ধ। আটো। ওই যে ঠিক না। চাচা, তুই এখান কথা রাখি। কিতা কথা? কইছিলাম, তোর বইন গুনানি আমার ফুয়াগুর লাগি নেই কি? আমি কুনু চুরর গুষ্টির লগে আমি আমার বইন বিয়া দিতাম না। তুমি যাও, আগে গিয়া বালা অও। অখন যুদি আমি তুমার ফুয়ার লগে আত্মীয়তা করি, মাইনষে কইবো চুরর ফুয়া। তুমি আগে বালা অও, এর বাদে চিন্তা ভাবনা করমু নে। যাও।